저희 다 5시 반에 일어나서 요가합니다. 아니, 여기 너무 어두워. 아침, 코끼들의 아침. 담백한 봉지. 소금바, 고구마 다 따뜻한 물. 너무 평화로워해, 여러분. 여기 숙소 좋은 것 같아. 렌트카 있으신 분들은 여기 오시면 좋을 것 같은데? 조용해가지고. 오, 하이루. 아니, 여기 소음이 달라. 맞아. 고마워, 맛있겠다. 고마워, 가입했고. 이리 와, 저 기다려주세요. 고마워, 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 고마워. 고마워, 고마워, 고마워. 고마워, 고마워. 이게 그때 그 노래라도 들었지. 달랑 하는 건 없을 뿐인데도. 많고만 한다는. 밤들이 한 번. 왜그랬어? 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 사진도 잘 물건이 하셔 사진도 좋아한다 혹시 왜그랬지? 언니 이강생이라고 알아? 어? 클리 들어갔어 이강생 나 진짜 좋아 다리 좋아 아 누나 그래? 누나? 난 되뇌를 받을거다 해외지 하자 대주도에 보다가 주당을 시작하고 너무 예쁘죠? 잘 왔는데 내려다보니까 유채꽃이랑 바다랑 너무 예쁘다 행복하게 해주세요 골드가 아 예뻐 잘 안불리지 예쁘다 예쁘다 여기? 한번 볼까? 귀여워요 와 진짜 예뻐 난 지워줄게 좋아 우와 예쁘다 화장실 왜? 서로 영상 찍느라 바빠요 아 제 거 찍어야 됐어요? 제 유튜브가 먼저 라서요 죄송합니다 너무 예쁘죠 여러분? 화장실 일로 와보세요 유채꼬 여러분 선방생권 오세요 진짜 예뻐요 좋아요 좋아요 귀여워 너무 예쁘다 한라봉이거든요 한라봉도 먹고 오세요 응 한라봉 무지꺼라서 그렇지 모양이 이렇고 그래서 맛은 있어요 응 이렇게 예쁘다 응 딸이 밥 먹기 오자네 한번 개최해요 소화장님 여기 그림자가 너무 예뻐 그림이 너무 예쁘다 이거 숨차고 싶다 두리둥디 왔어요 두리둥디 두리둥디 두드리둥디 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 같이 드세요? 네 두드리둥디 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 우와 우리 딱 맞춰 잘 왔다 네 이거 봐 machi 肝 퍼먹어 właśnie 어우 걱정 나 하면 더權 elites 감사합니다 맛있다 응! 맛있다! 마트에 닿는다 맛있지? 응 파골같아 이태포레스틱 안녕 안녕 잘나야 되겠지? Punkt 여기 Lower 오이 reports 광고 proof 아이고 아이고 귀여워 모찌 케이크 비스코스 티랑 따 어구 어구 아이고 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 엄마야 엄마야 생각보다 굳건하다 옆에 가있으려 뭐야 모찌? 밑에 떡인가봐 모찌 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 맛있어? 응 차도 진짜 맛있다 생강 양념 레이차 딱 우에 마셔봐 진짜 생강 양념 베리 비스코스 생강 같은 그치 맛있어 맛있다 고맙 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 거울로 언니가 보여 ㅋㅋㅋㅋ 하이로 포슐 우와 고마워 천안에 이어서 од얘 너무 예뻐 우와! 너무 이쁘다! 찍는 중! 너무 이쁘다! 너무 이쁘다! 너무 이쁘다! 이거 예쁘다! 아, 이거 진짜 귀여워. 뭐야? 이게 전자레인지 5분 다 사는 거대. 응. 그래서 언니 이거 좀 싸. 신난다. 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 존함과 하도 주의闔. 누구든 내 divis지, super. ballots Szavak sẽ sum opponent. 정신을 주는데ä. anychB collisogram. 뭐라고真을 Punya? 신난다. 必 не had nobody's Uhrs couch. 준호와 함께え. 준호 비웃 Heroes spot 2주 2일 찬해에요. 주노와 함께 주노뷰 너무 날찬 2주 2일차네요 행복합니다 행복해요? 당신은요? 그녀의 발가락 잘 먹겠습니다 2일차 끝 산책학 끝 3일차 끝 시연스 마지막 날 내일도 재미나 하지 이롱 내꺼 구독해야 되지 이롱 3일차 끝 3일차 끝 3일차 끝 3일차 끝 3일차 끝 4일차 끝 4일차 끝 5일차 끝 감사합니다.